เบิ่งคลิปนี้แล้วกันนะ จั่งสิไปหานึ่งข้าวดอก โอ้ย 6 โมงแลงแล้วตั๊วนี่ โอ้ย เผลอคราวเดียวค่ำละเนาะ บ่ทันได้ได้อีหยังอยู่ ว่าสิออกไปนา เอาไปเอามาก็เบิดมื้อ คาส่งการบ้านพ่อใหญ่มากอยู่ ค่ำบ่ฮู้เมื่อซ้ำ ห่ามึงเอ้ย ว้าย แม่นหยังเนาะนี่ เฮ็ดอีหยัง เฮ็ดเลียว ปาด มาโพดมาเหลือแท้ อันตะกี้หั่นจ่มให้ลูกดีๆ เนาะ ว่าแต่เขาเล่นโทรศัพท์ ว่าเขาขี้คร้านจั่งซั้นจั่งซี้ บ่ฮู้จักไปหาเฮ็ดเวียกเฮ็ดงาน พอมีเลียวเข้ามาน่ะมิดจัดเนาะ เอ้า แม่นอีหลีเด้พ่อใหญ่ฮิโน่ ลุกนึ่งข้าวแต่เช้า ข้อยก็ได้คอนเทนต์คนดังเด้ นั่น เฮ็ดแนวอยากแนวกินก็ได้อีก มาเด้อพี่น้องเอ้ย กินข้าวนำกันเด้อ หั่นเด้ เจ้าบ่เห็นบ่ โอ้ย เนาะ มื้อแลงนี่ข้อยมีการบ้านอีกเด้พ่อใหญ่ฮิโน่ จักเขาสิเฮ็ดหยังอีกก็ยังว่า บ่ทันได้เปิดเบิ่งอยู่ ยากหลายจั่งว่าแต่ละมื้อนี่ บ่ได้กินฮอดข้าวฮอดน้ำ พุ้นน่ะ เว้าแล้วก็เปิดเบิ่งใหม่กันนะเหรอ มีคนเข้ามาแชร์บ่วะ แม่นนั่งเฮ็ดอีหยังอยู่หน้าบ้านผู้เดียวนี่ นั่งเล่นโทรศัพท์ เล่นเฟซบุ๊กนี่ล่ะ เออ เบิ่งแคปชั่นเพิ่นแหน่ เอ้า เห็นอยู่หวา ว้าย บ่เห็นจั่งใด ก็เป็นเพื่อนกันอยู่เนาะ อยู่ในเฟซหั่น โอ้ มื้อนี้ข้อยก็ว่าสิโพสต์อยู่เด้อ้าย โอ้ สิเขาว่าจั่งใดล่ะ ไม่อยากได้กำลังใจ แต่อยากได้กำลังโอน โอ้ เฮ้ย ไม่อยากได้กำลังใจ แต่อยากได้กำลังโอน แม่น เฮ้ย โอนแล้วนะ มันเป็นประโยคบอกรักที่บ่ต้องมีคำว่ารักเด้ออ้าย เฮ้ย เป็นประโยคบอกรักที่บ่มีคำว่ารัก เออ ส่งสลิปมาพร้อมแฮ่งดี บ่อยากได้กำลังใจ แต่ว่าอยากได้กำลังโอนพะนะ เอ้า ก็แม่นตั๊ว ได้ยินแล้ว อุ้ย ซึ้งใจหลาย บ่ต้องมาให้กำลังใจข้อยดอก กำลังโอนที่ข้อยต้องการหั่น โอ้ย แม่จง แม่จง แม่นหยังบักเอ็น ย่างตากแดดมึงบ่ฮ้อนบ่เอาบ่ ว้าย ฮ้อนปานใดมันก็ต้องมาเด้ คนมีธุระแหม เอ้า มึงมีธุระซั่นบ่ กับผู้ใดล่ะ กับเจ้าหั่นแหล้ว เฮ้อ อีหยังน้อบาดนี่ แม่นหยัง เหลียวเบิ่งหน้าเหลืองเอิบเติม เป็นตาเป็นลมเป็นแล้งแท้หาเนี่ย เจ้าเข้าใจถูกต้องแล้ว มึงเป็นหยัง ข้อยบ่ได้กินข้าวมา 3 มื้อแล้วนี่ยาย ยืมเงินแหน่ 1,000 มื้ออื่นน่ะพ่อใหญ่ฮิโน่จ่ายเงินเดือนข้อยสิมาคืนดอก เดี๋ยวๆๆ มึงว่าจั่งใดก่อว่างหั่น มึงว่ามึงบ่ได้กินข้าวมา 3 มื้อแล้วว่าติ เออ ให้ข้อยยืมจักพันแหน่ หิวข้าวจนตาลายหน้าเหลืองเบิดแล้วเด้เดี๋ยวนี้ คันเจ้าบ่ให้ข้อยตายคักคัก เออ ก็อดเอาอีกจักมื้อหนึ่งก็บ่ตายเด้ล่ะ เนาะ มื้ออื่นคันใจสิขาด เงินก็สิออกพอดีตั๊ว มาหาเลาะยืมแต่เงินคนแท้มึง ไปเมือ อดเอา อีกมื้อเดียวหนึ่ง โอ้ยเนาะ จะแม่นเว้าง่ายเนาะ เงินดามพันนี่ยืมแหน่ก็บ่ได้ ไปไสน้อกูน้อบัดนี้ คือเป็นตาซังแท้หึ แม่ใหญ่นี่แหม ยืมยามใดบ่ได้จักเทื่อ สิตายปานใดก็ยังบอกให้เฮาอดอยู่